재민 씨 제일 이해 안 될 때가 이상한 소리 낼 때라고? 가끔 하이피치 소리를 낼 때가 있어요. 뜬금없이? 네. 약간 정신 상태가 좀 좋지 않은 날, 정신이 좀 힘든 날. 저도 모르게 이게 밑에서 나와요, 이렇게. 아 의식적으로 할 순 없고 무의식적으로 의식적으로 할 수 있는데 약간 약간 이런 소리를 내요. 약간 이게 약간 있어요. 알겠다. 네. 제가 절대 외부 나가서 이 소리 절대 내지 말라고. 약간 정신이 좀 미쳐가고 약간 내가 제정신이 아닐 때 약간 좀 잡아야 돼요. 약간 이제 그 기지개 펴면서 약간 근데 갑자기 이러면 놀라긴 하겠네. 창피해요. 그럼 좀 잡혀요? 그거 하면? 좀 잡히죠. 약간 말눈광이죠. 네.